golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, Dudley Frog. Have a nice day. 안녕하세요. 이제 11월 30일이고 오전 7시인데 7시 20분인데 또 시간이 주말에 또 못했네. 왜 이럴까? 또 하루하고 7일 남았네요. 하루하고 7시간 남았네. 잠이 안 깼어. 여튼 이번에도 시간이 조금 촉박한데, 그러니까 오늘 출근하기 전까지 1시간 하고 퇴근하고 다음날 아침까지 하면은 많으면 5시간. 아이고, 다음 달부터는 더 매일매일 할 수 있는 거 습관을 한번 만들어서 시간 충분하게 작업해 보겠습니다. 일단 계속 진행할게요. 자, 오늘부터는 스플라이닝 작업을 들어갈 거예요. 스플라이닝에서는 이제 우리가 커브를 스텝으로 만들어 놨기 때문에 이걸 풀어주는데, 처음에 일단 기본 세팅부터 플랫 스텝으로 돼 있던 거를 오토로 바꾸세요. 이게 오토로 안 돼 있고 스플라인으로 해두시면은 커브가 내가 생각했던 거랑 조금 다르게 컴퓨터 보정이 많이 들어가거든요. 그래서 멈춰 있어야 될 곳에도 오버슛이나 앤틱 포즈 같은 게 자동으로 들어가 버려서 많이 튑니다. 그래서 반드시 오토 하는 거 추천드리고, 오토로 세팅을 하더라도 한 150프레임 정도까지 먼저, 100프레임 정도? 100프레임 정도 먼저 풀어준다고 할 때, 이제 이렇게 오토로 풀어주시면 제일 처음 동작은 가급적이면 스플라이닝으로, 여기 보시면 여기 스플라이닝으로, 오토 말고 스플라이닝으로 해주세요. 왜냐면 시작하자마자 멈춰있다가 천천히 움직이는 느낌이 너무 강하면은 좀 연기하는 느낌이 더 강해질 수 있거든요. 그러니까 오토로 해놓으면 처음에 이게 다 플랫 커브가 돼요. 그러면 완전 멈춰있다가 가속이 붙으면서 움직이기 시작하겠죠. 근데 스플라이닝으로 하면 일단 완전 플랫이 아닌 상태가 되기 때문에 조금 그 부분이 없어질 거고, 지금은 키가 거의 멈춰있다가 가속이 붙는 거에 가깝게 제가 찍어 놓았기 때문에 지금 스플라이닝으로 해도 각이 그렇게 안 바뀌는 건데, 일반적인 경우에는 제일 처음과 제일 마지막은 스플라이닝으로 작업하시고 가운데는 오토로 작업하시면은 그래프가 크게 많이 튀진 않을 거예요. 사이클 때는 제외예요. 사이클은 또 다르겠죠. 일단 스텝에서 스플라인으로 넘어갈 때는 그렇게 해주시면 좋습니다. 이제 설명 줄이고 작업 들어가겠습니다. 시간이 또 많이 없어요. Golden poison frog. 되게 리니어하게 좀 뭉그러지죠? Golden poison frog. 이때 제가 생각했던 거는 조금 더 발이 좀 더 Golden poison frog. 이렇게 하고, Golden poison frog. Golden. 골든 할 때 조금 홀드가 있기를 원했는데, 골든, 그리고 발은 이때쯤 이미 컨택에 가깝게. Golden poison frog. 일단 모양 만들고 나서 설명할게요. Golden po.
Golden poison frog. Golden poison frog. Golden poison frog. Golden poison. Golden poison frog. Its skin is leaf. Golden poison frog. Its skin is golden poison frog. Golden 이때 루트가 너무 멈춰 있어서 답답한 느낌이 있는데 루트를 처음에 덜 가게 하고 골든 포이즌 무게중심을 좀 맞춰주고 여기서 이제 발이 너무 오랫동안 떠 있으니까 golden poison frog. Poison 일찍 있게 해주고 poison frog. It's golden poison frog. Its skin is leaf. Golden poison frog. 그리고 발하고 맞춰주면 이제 루트도 자 무게중심이 이쪽 발을 디뎠으니까 좀 맞춰주고 자 루트가 너무 발하고 똑같이 따라가면은 이상하게 보이거든요. 그러니까 발이 갈 때 한 20-30% 정도는 루트도 같은 방향으로 따라올 수 있지만 발이 바닥에 닿기 전에 너무 많이 넘어오면 안 되고 한 70% 발이 닿은 다음에 한 70% 정도 70%가 아니라 한 30% 정도 넘어간 상태에서 나머지 70%를 넘겨주면은 좀 자연스러워요. 느낌적으로. golden poison frog. 이게 달리기가 아니라 걷기니까. 안 그러면 무게중심이 너무 빨리 넘어가서 불안정해 보이고 넘어질 것 같은 느낌이 듭니다. 그리고 화면에서 봤을 때 좀 실루엣이 잘 보이게 각도 조절해주고 콩 Poison frog. It's 그럼 이제 좀 약간 중심이 갔다가 발에 맞춰서 발이 먼저 가고 갔다가가 되죠. golden poison frog. 일단 루트랑 발 이런 걷기에서는 루트랑 발 같은 걸 먼저 잘 정리해 주셔야 다음이 있습니다. 이걸 먼저 잘 하시고 그 다음 상체 드래깅이나 뭐 팔 같은 거를 만져 주셔야지. 디딜 때는 한 2프레임 만에 바닥 콩 golden poison.
Golden poison frog. 지금 제 생각에 여기 발 부분이 느낌이 더 좋으려면 그냥 이거 캐릭터 툴이라는 게 있어요. 캐릭터 툴은 이 캐릭터릭스닷컴에서 이 캐릭터 만든 분이 제공해 주는 건데 저걸로 IKFK 스위치를 해줄 수 있습니다. 자, 해주기 전에 해야 될 일은 제가 다리 FK는 잘 안 쓰기 때문에 지금 세팅이 안 돼 있는데 발꿈치가 닿는 순간까지는 닿기 직전까지는 FK. 자, 그래서 여기 보면은 right legs FK IK to FK죠. 짠. 이렇게 하면 발이 바뀐 거예요. 지금 바뀌는 거 보이시죠? 자, 스위치 됐고 여기서도 다시 한번 눌러주면 이거 지금 이제 FK 다리예요. 이렇게 원심력의 안정적인 회전을 해야 되는 경우에는 FK가 무조건 이득입니다. 이렇게. 자, 그리고 키가 여기 이게 처음 FK 키를 안 찍어 놓은 상태에서 이렇게 스위치 하면은 안 돼요. 다시 이제 다리 포즈가 여기도 키가 안 찍혔죠. 여기도 스위치 끄고 이렇게 눌러주면 계속 키가 안 찍히네. 왜 이래? 잠시만요. 짠. 키. 자, 이것도 스위치 하고 다시 스위치. 이상하다. 제 생각에 여기 키가 없어. 자, 이렇게 시행착오를 했는데 자, 여기 IK에 키가 없잖아요. 그러면은 스냅이 안 되나봐. 자, IK에도 키를 주고 다시 확인해 볼게요. 안 되네. 버그인가? 안 되네. 원래 딱딱 돼야 되거든요. 일단 안 되면 어쩔 수 없죠. 안 되면 안 되는 대로 해야죠. 에라이. Golden poison. 자, 이렇게 Golden poison frog. Golden poison. Golden poison. 발대는 타이밍 더 늦춰 볼게요. 이 정도가 되면 더 좋을 것 같아. 자, 이게 라이브의 장점이죠, 단점인데 이렇게 왔다 갔다 시행착오가 있는 거 감안하고 보시면 됩니다.
자, 타이밍 조정해주고 그리고 지금 또 하나 문제가 될 수 있는 부분은 뭐냐면 힙인가? 그렇지. 힙에 따라서 다리 각도가 바뀌는데 이게 별로 팔과 마찬가지예요. 여기도 어어 너 위가 있네? 이건 서브니? 서브네. 아하. 자, 작업 다시 할게요. 내가 지금 컨트롤러를 잘못 잡았어. 자, 여기 보면 오리엔트를 COG로 놓을게요. COG. Center of Gravity. 그러니까 골반 따라다니게 세팅은 바꿔놓고 골반 각도 바뀌나 혹시? 골반 각도 바뀌네. 그러면은 마스터로 할게요. 골반하고 상관없이 안 따라오도록. 다시. Golden poison frog. Golden poison frog. 이때도 더 드래깅. 그래서 상체가 루트에 바로 안 따라갈 수 있게. Golden poison. Golden poison frog. 그리고 이렇게 이제 스플라이닝 작업할 때는 여러분들이 지금 안 쓰고 있는 릭들은 끄는 게 좋겠죠. 자, 더블라 스트링 놔두고 프레스 꺼버리겠습니다. Golden poison. 훨씬 부드럽게 움직이죠. 레퍼런스는 켜놓죠 뭐. Golden poison. Golden poison frog. Golden poison. Golden po- 머리도 Golden poison. 그러니까 이제 제가 뭘 하고 있냐면 무게감을 살리기 위해서 머리에 상체 그 위치를 좀 관성을 표현해주고 그 다음에 이렇게 머리가 몸이랑 통째로 이렇게 쑥 이렇게 따라오는 걸 피해주면은 머리의 무게감이나 표정이 더 잘 보이는 효과가 되겠죠. 그거를 할 거예요. Golden poison.
그래도 유지. Poison frog. Golden poison frog. poison. Poison frog. Golden poison frog. Golden poison frog. 됐죠? Golden poison frog. Golden 조금 머리가 너무 팩 꺾이니까 조금만 톤 다운. Golden poison frog. Its skin is lethally toxic. 오케이. Golden poison frog. Golden poison frog. Golden poison frog. Golden poison. Golden. 그리고 발 느낌 조금 더 좋게 하려면 전부 다 스플라인 컵으로 Golden poison. 홀도 조금 더 길게. Golden poison frog. Golden poison. Golden poison frog. Its skin. 자, 이제 뒷부분을 일단 넘어갈게요. 이게 한 번에 다 폴리시까지 하는 게 아니라 이 정도 정리가 됐으면 이제 다음으로 넘어가고 다음으로 넘어가고 전체적으로 한번 다 되면 다시 돌아오는 거예요. 그런 식으로. Golden poison frog. Its skin. 그리고 자, 교체 여기에 이제 스페이스가 교체되는 순간인데 바로 여기에서 교체하죠 뭐. Skin is lethally toxic. 여기서 코로 빠지는 게 아니라 옳지. Skin is lethally toxic. Its skin is lethally toxic and can. 자, 이제 Its skin is lethally toxic. 여기도 발과 루트를 먼저 봐야 돼요. 벗기니까. 일단 여기까지 오는데 이 발이 너무 느려 보이니까 보고 딛는 게 더 좋지 않을까?
poison frog. 있고 이겼으면 이제 월드 했다가 이것도 발이 너무 오랫동안 쭉 움직이죠. Its skin is lethally 그러니까 발은 이렇게 오랫동안 움직이지 않겠죠. 누가 무거운 발을 오랫동안 공중에 띄어서 멈춰 있겠어요, 그죠? 뗐으면 바로 다음 위치로 가서 디뎌야지. Its skin is lethally golden poison frog. Its skin is lethally toxic. 둘 중에 하나예요. 만약에 이렇게 했는데 발이까지 가야 되는 거야. 그러니까 발이 이렇게 늘어나잖아요, 그죠? 그러면 발 출발을 늦추면 되는 거예요. 자, 여기서부터 발을 떼는데 발 전체 출발을 늦춰봐요. 요렇게. 그럼 체중이 요렇게 이제 그 딛고 있을 발에 옮겨졌죠. 옮겨진 다음에 이 발을 떼면은 자연스럽게 뗄 수 있겠죠. 그래서 체중이 먼저 하고 이때도 골반이 살짝 앞으로 먼저 이동하면서 한 20-30% 이동했을 때 다리 떼지고 발이 지금보다 훨씬 더 일찍 디디면 더 자연스러운 타이밍이 될 것 Skin is 같아요. lethally 이렇게. toxic. 여기쯤을 딛는 타이밍으로 해야겠다. 여기 지우고. Its skin is lethally toxic. 이렇게 Its skin is lethally toxic. 딛고 나면 붙이고. 키 없죠, 무릎은? Golden poison frog. Its skin is lethally toxic. Golden poison frog. 여기 머리 너무 세 보이는데? 나 얼굴 왜 이렇게 크로마키가 코를 막 찢네. 이 정도에서 타야겠다. 그래서 여기 머리 너무 세니까 좀 잡을게요. 이렇게 세. Poison frog. Poison frog. Poison frog. 이렇게 저는 여기서 여기까지가 너무 빠르다 하면은 얘들을 옮겨줄 수도 있지만 그냥 이 포즈가 더 좋네 하면 여기 키 줘버리고 여기를 지워버려요. Poison frog. 이런 식으로. Golden poison frog. Golden poison frog. Its skin is lethally. Golden poison frog. Its skin is lethally toxic. Its skin is lethally. Skin is lethally. 자, 이게 루트의 로테이트 Y는 너무 날카롭게 움직이지 않도록 정리를 좀 하겠습니다. 이게 몸 전체 각도를 다 영향 끼치기 때문에 웃기기 시작하면 이제 감당하기가 어렵거든요.
Its skin is lethally toxic. Its skin is lethally toxic. 머리도 스페이싱이 너무 딸깍하는 느낌이 있으니까 딸깍. 이럴 땐 저는 얘가 딸깍이면 앞에 키 2프레임 정도 해주고 뒤에도 주고 가운데 지워버리면 좀 부드러워지겠죠. 알아서 깎입니다. Its skin is lethally toxic. Poison frog. Its skin is lethally toxic and can cause full body paralysis. Golden poison frog. Its skin is lethally toxic and can cause full body. Its skin is lethally toxic. 자, 이제 손 부분 아크가 조금 넣어주면 좋겠죠. 손 넣어줄 때 아크는 뭐 손목으로만 할 수도 있고 팔꿈치 접었다 폈다로도 할 수 있겠지만 가장 먼저 저는 팔뚝으로 큰 것 먼저 수정해 주는 게 좋습니다. 이런 식으로. 그러면 팔꿈치 먼저 가고 얘들 나와주고 그러면 손은 관성 느낌으로 약간 홀드가 되면서 팔꿈치가 먼저 빠지죠. 그리고 팔꿈치가 어느 정도 멈출 때쯤에 손이 나오면서 이때 손이 더 밖으로 빠지겠죠. 자연스럽게 이어지게. 그리고 다시 원래 자리로 돌아오면 이렇게 회전하는 느낌이 되죠. 여기서 조금 더 좋게 하려면 이때까지 좀 더 킵했다가 약간 앤틱 포즈를 만드는 거죠. 근데 지금 킵한 위치가 조금 타이트하네. 이렇게 당겼다가 이렇게 올라오면 더 눈에 부드럽게 보일 거예요. 이렇게. 너무 멈춰 있다가 빠르게 움직이기 시작하면 어색해 보일 수 있어요. 그러니까 반대 방향이든 진행할 방향이든 조금씩 그 움직임의 폭을 점진적으로 늘려가는 게 좋습니다. 그리고 여기서 손목도 한번 이렇게 드래깅 주고 얘랑 같은 프레임에 지금 키가 있으니까 또 딱딱해 보일 수 있어요. 이것도 여기쯤에서 이 포즈가 됐으면 좋겠다 하면 그 전에 지워버리면 되겠죠. 그러면 알아서 드래깅이 표현이 돼요. 간단하죠? 그리고 여기도 아마 다른 거랑 다 같은 위치에 있으니까 동시에 멈추겠죠. 그걸 피하기 위해서 몇 프레임 뒤에 멈추게 하고 일단 지우고 여기쯤에서 overshoot 갔다가 돌아오게 하는데 지금은 조금 세니까 트윈머신으로 턴 다운. 지금 또 세죠? 팔꿈치가 돌아와서 그런 것 같아. 그러면 팔꿈치도 살짝. 그럼 손끝이 좀 홀드가 되면서 부드러워지죠. Lethally toxic and can cause toxic and can 좀 더 펴주죠. Skin is lethally toxic and can its skin is lethally toxic. 그리고 skinnies 할 때 skinnies Its skin is lethally skinnies skin is lethal. Its skin is lethal. 말을 할 때 항상 이제 약간 머리가 말을 하는 거랑 약간 같이 와줘야 돼요. 그리고 액센트나 이런 게 크면 더 머리도 크게 움직이겠죠. Its skin is lethally toxic. 이렇게 Its skin is skinnies
Skin is lethally toxic. Skin is Leslie. lethally toxic. Lethally toxic. Lethally toxic. Lethally toxic and can cause. 자, 일단 정리를 먼저 쭉 해볼게요. 자, 여기도 보면 다 모든 게 다 같은 프레임에 멈추니까 일시정지, 일시정지하는 느낌 좀 있죠. 이때 가슴이나 체스트가 좀 먼저 왔다가 좀 먼저 떨어지게 왔다가 여기서 같이 멈추는 게 아니라 이때는 살짝 더 다시 들어 올려지게. Lethally toxic. 하고 여기는 홀드. Lethally toxic. 마찬가지로 위에 체스트도 키를 여기 주고 여기 지워보죠. Lethally toxic and can cause full body. Its skin is lethally toxic and can. 그리고 지금 팔이 느리죠. 이게 블로킹해서 다 잡아주면 좋은데 뭐 가능하지 않죠. 다 잡는 거는. Skin is lethally toxic. 자, 손이 조금 요 타이밍부터 여기까지를 늘렸으면 좋겠어. Skin is lethally toxic. Skin is lethally toxic. 후 하고 내려오는 이 느낌을 조금 타이트하게 계속 내려가죠. 한둘 한둘 하나만 한둘 셋. Lethally toxic and can. Skin is lethally toxic and can. Lethally toxic. Skin is lethally toxic. Skin is lethally toxic. Its skin is lethally toxic. Lethally toxic. Toxic. Lethally toxic and is lethally toxic and skin is lethally toxic and is lethally toxic and can cause full body paralysis. Its skin is lethally toxic and can cause full body paralysis. Its skin is lethally toxic and its skin is lethally toxic and skin is 이때 너무 부드럽기만 하니까 좀 더 접었다가 is lethally toxic. 타이밍을 조금 더 만지겠어. Skin is lethally toxic. Skin is lethally toxic. Lethally toxic. Skin is lethally toxic and skin is lethally toxic and skin is lethally toxic. 손가락 엄청 러프하다. Its skin is lethally toxic and can cause full body paralysis. Golden lethally toxic. Lethally toxic.
toxic 할 때 이제 레퍼런스처럼 Lethally toxic. Skin is lethally. leafly 때 오히려 leafly 할 때 목을 올리고 상체도 좀 Is lethally. Skin is lethally toxic. Skin is lethally. Skin is 뭔가 너무 많이 졌나? 정적으로 변했다. leafly 이렇게 멈춤 구간 없이 toxic 할 때 개구리는 켜야 위치를 볼 수 있. 아니면 덤이라도 남겨놨어야 됐는데 개구리가 없으니까 조금. lethally toxic and can cause. Lethally toxic. toxic. 네. 너무 거북목 안 되도록 조심하고. Lethally toxic and can cause full body paralysis. 그렇죠? Its skin is lethally toxic and can cause full. Lethally toxic. 그때 루트가 너무 굳어 보이니까 Lethally toxic and is lethally toxic. Skin is lethally toxic and skin is lethally toxic and can cause full body paralysis. Gold. 일단 앞부분은 조금 정리가 되고 있죠. Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. 이제 풀바디 paralysis 할 때 좀 약간 양손이 동시에 가는 게 어색한데 저것도 한번 해결해 보죠. Cause full body paralysis. 이거는 시간 관계상 이따 오후에 퇴근하고 와서 해보겠습니다.